สบายดี เอฟซี พ่อเน่ง อยู่ท่งใหญ่บ้าน ท่งบ้านห้าง ท่งบ้านห้างบ้านเฮานี่แหละ ดงทาปลาไหลนี่แหละ โอ้ย จูงควาย พ่อเน่งจูง นี่แหละ ปีนี้นี่สิเอาควายนี่แหละมาไถไฮ่ไถนานะ น้ำมันมันแพงนะ เฮ็ดแนวใดซะ แพงก็ใครได้มีน้ำมัน น้ำมันมันสิบ่มีหั่นติ หาควายมาแอบไว้ไถไฮ่ไถนาก่อน พอได้มีข้าวกินปีนี้ มา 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 ว้าย ควายก็ได้จูงคนบ่จักไป มา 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 เอ้ย มา มา อีหล่าอีนาง โอ้ย บ่มีข้าวกินได้ปีสิมานะ โอ้ย เบิ่งบรรยากาศ ยามแล้ง คอยท่งไฮ่ท่งนาบ้านเฮา อันนี้ก็เดือนเมษา วันที่ 5 ที่ 6 ที่ 6 ที่ 7 เมษา จั่งใดหลังสงกรานต์ แล้วก็สงกรานต์ฝนตกลงมาก็ ปลายเมษาก็ โอ้ คนออกมาท่งมาทาแล้วนี่นะ เฮ็ดไฮ่เฮ็ดกล้า เฮ็ดไฮ่เฮ็ดนาแล้วนี่นะ นำกล้านำบุงท่า บ้านเฮาก็มีแต่หั่นติ คำว่าฝนตกลงมาแล้วนะ เฮ็ดไฮ่เฮ็ดนา นี่กกไม้กกสมพอ ยามตะเว็นกำลังขึ้น พ่อเน่งหาเอาควายมาฝึกไถไฮ่ไถนาเนาะ แนวใดก็แนวแหละ มันกลับไปอยู่ยุคหินคือเขา คือเพิ่นว่าเลยเด้อ มันบ่มีพลังงาน บ่มีน้ำมอกน้ำมัน เฮ็ดแนวใดซะ โอ้ย จักสิไปหาไถทางใดแล้ว นั่งต้องอ่องต้องแอะ ก็จักสิบ่มีแหละ ตามเบิ่งนะ นั่งต้องแอะก็ได้ ควายก็จักสิเป็นนาหรือบ่ คนก็จักสิไถเป็นหรือบ่แล้ว แต่ละปีมันก็ไถแต่ควายเล็ก นี่ ควายก็ตัวบ่ได้ใหญ่เด้ จักสิดึงไถ ดึงคาดดึงไถได้จักนำแหละ ย่องเยาะย่องเยาะ นอนปัจจุบันนั่นแหละ เอา นี่ก็แนว ท่งนาบ้านเฮาท่งใหญ่ บ่ ท่งใหญ่ ท่งใหญ่ ตะวัน ตะเว็นกำลังปะลู ตะเว็นแดง ฮ้อนอีกแล้วมื้อนี้ก็ได้ บ่าย 1 บ่าย 2 แล้ว หันใจก็บ่จักเข้า มันฮ้อน มันฮ้อนหายไปหยังในบ้านเฮาคุมื้อนี่ มันฮ้อนอากาศนะ โอ้ จ้ะ มา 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 ท่งบ้านเฮา จูงควายมาไว้ไถนามื้อปีสิมานี่ เฮ็ดแนวใดนะ เอ้า คอยติดตามพ่อเน่งสิไถได้จักฮอบ จักสิแล้วไฮ่แล้วนาย้อนอยู่บ่ควายนี่นะ เอ้า ขอบใจเด้อ สบายดี